어 이준이 앉아봐봐 저기 쇼파 위에 앉아 어 어 아 좋아요 이준이 젤리 좋아하지? 젤리 먹고 싶어? 자 엄마가 젤리 여기다 놔둘게 어 그런데 잠깐 잠깐 근데 잠깐 지금 말고 엄마가 먹으라고 할 때까지 기다리면 엄마가 젤리를 또 줄 거야 젤리 두 개 한 개 더 줄 거야 한 개 더 줘서 이준이가 기다리면 젤리 두 개 더 먹을 수 있는 거야 그럼 이준이 기다려줘 엄마 화장실 갔다 올게 쉬하고 올게 기다릴 수 있어? 못 기다릴 것 같아? 그래도 좀 기다려봐 기다리면 엄마가 젤리 한 개 더 주니까 알았지? 기다려 엄마 씨하고 올게 안녕 그냥 먹으면 안 돼 기다려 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 소환 은신 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 우와 이준이 아직 젤리 안 먹었네. 어? 젤리 먹었어? 아니. 안 먹었어? 네. 우와 이준이 진짜 잘 기다렸다. 엄청 먹고 싶었지? 네. 근데 왜 기다렸어? 응. 더워서. 더워서? 아니. 누워서 이렇게. 응. 아. 누워서 그렇게 기다렸어? 응. 앉아봐. 여기 앉아봐. 이준이 젤리 엄청 먹고 싶었는데 엄마가 기다리라고 해서 기다린 거야? 응. 진짜 최고다. 이준이 멋지다. 이준아 이제 젤리. 이준이 잘 기다렸으니까 엄마가 약속한 대로 한 개 더 줄게. 자 이준이 이제 젤리 두 개 생겼다. 고마워 해야지. 고마워. 응. 하나는 엄마 주면 안 돼 건데. 엄마 줘도 돼? 진짜? 응. 응. 진짜 멋지다. 이준이 하이파이브 좀 해줘. 예. 젤리 못 기다릴 줄 알았는데 엄청 잘 기다려서 엄마 진짜 깜짝 놀랐어. 이준이 정말 멋있다. 이준아 형아한테도 엄마가 젤리 기다리라고 하면 형아는 젤리를 기다릴 수 있을까? 없을까? 기다려. 기다려? 응. 형아 기다릴 수 있을 것 같아? 응. 이거 먹지 말고 엄마 기다리고 있어. 아 해봐. 아 해봐. 젤리 좀 보여줘봐. 아 해서. 오 떨어졌다. 아 미안 미안 미안. 떨어진 거 먹지 마. 엄마가 새 거 줄게. 새 거 줄게. 쟤 이거? 어. 먹지 마. 떨어진 거. 젤리도. 아. 나. 슈 Shaw. 네가 내. 넌. 나. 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 Celid 너 무슨 법을까 엄마? 엄마가 셀린 먹어서? 엄마야 줄게 엄마 나쁘다 그치? 응 마음이 너무 아파. 눈물이 이렇게 툭툭 떨어졌어? 응. 너무 슬퍼라. 입에 있는 젤리 엄마한테 줄 수 있어? 안돼. 안돼? 응. 희준이는 왜 이렇게 웃겨. 아, 됐어. 응. 안 돼? 아, 해봐. 아, 해봐. 젤리 보여줘봐. 자, 엄마가 너한테 지금 젤리를 한 개 줄 거야. 근데 신우가 기다리면, 엄마가 올 때까지 기다리면 젤리를 한 개 더 줄 거야. 안 먹고 기다리면. 알았지? 할 수 있을까? 응. 금방 갈게. 기다려줘. 응. 응. 엄마 언제야? 응. 오. 좋은 냄새 나는데. 오. 좋은 냄새 나는데. 아, 정말. 우리 옆. 둘. 있네. 있네? 없네. 있네. 없네. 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 이준이는 두 개야? 응. 아, 두 개는. 엄마. 왜 나는 한 개 주고 이준이는 두 개 준 거야? 야, 그만해. 그게 아니라. 엄마 쉬 다 했는데 나오지 마. 아직. 왜? 응, 알았지. 왜? 왜? 잠깐만. 너 기다려야지. 엄마가 한 개 더 줄 거야. 됐어. 어, 내가 먹었는데? 다 먹었어? 못 기다렸네? 아, 해봐. 아니, 뒤로. 어디 있어? 여기. 어, 기다리겠네? 여기, 여기, 여기. 여기다 숨겨놨어? 아, 진짜 똑똑하다. 왜 먹고 싶었는데 왜 참았어? 응. 왜냐면은 엄마 놀래켜줄게. 엄마 놀래켜주려고? 진짜 멋지다. 엄마 말 듣고 기다려서. 엄마, 두 개월 먹을 테니까 내가 안 하자. 아, 무슨 소리야. 두 개 먹었으니까 하나 더. 두 개 먹었으니까 하나 더. 두 개 먹었으니까 하나 더. 리모드 뽀뽀해줘, 기다려. 뽀뽀? 이렇게 해줘. 리모드 봐줘서 고마워요. 해봐. 시일이. 리모 고마워요. 구독을 눌러주세요. 이렇게 해봐. 안녕하에. 혼자 눈물 좀 눌러주세요. 둘 다. Un, 재능 운동. American Songiser 감사합니다.